กราบสวัสดีกับ FC พี่น้องเกษตรกรชาวนาทั่วประเทศพี่น้อง เกษตรกรเพิ่นถามหาข้าวตันละ 18,000 บาทอยู่ไหนว่าซั่น แถวชุมชนบ้านพ่อใหญ่การ เพราะว่าตอนที่พรรคภูมิใจไทยเพิ่นได้ติดป้ายหาเสียงไว้เนาะ ท่านนายกอนุทินเพิ่นติดคู่กันเลยได้ข้าวตันละ 18,000 ว่าซั่น ตอนนี้นี่เกษตรกรกำลังลงมือเก็บเกี่ยว ก็เลยถามว่าข้าวตันละ 18,000 บาทเนี่ยอยู่ไหน ก็คือตอนนี้ก็คือราคาข้าวตันละ 11,666 บาท แล้วท่าทีนี่ท่าทางแนวโน้มก็จะลงไปอีกเด้ ราคาข้าว อันนี้เพิ่งเริ่มต้นนะพี่น้อง อันนี้เพิ่งเริ่มต้น แถวชุมชนบ้านพ่อใหญ่การกะเกี่ยวมื้อนี้เป็นมื้อที่สองเนาะครับเนาะ เป็นมื้อที่สองแล้ว เปิดฤดูกาลในการเก็บเกี่ยว ขายตั้งแต่เมื่อวานมานี่ ราคายังบ่ทันลง ราคาบ่ทันลง แต่ว่าลานข้าวแถวชุมชนบ้านพ่อใหญ่การก็เปิดเพิ่มขึ้นมาอีก โอ้ หลายลานอยู่พี่น้อง ตอนนี้นี่เปิดเกือบเบิดซุลานแล้วล่ะ ที่รับซื้อเนาะครับเนาะ เปิดมาก็กิโลละ 11 บาท 66 สตางค์ หรือว่าแสนละ 1,400 แสนละ 1,400 บาท แสนหนึ่งมี 120 กิโล ตกกิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาท อันนี้ราคาข้าวเด้อพี่น้อง ราคาข้าวแถวชุมชนบ้านพ่อใหญ่การเนาะ แต่ว่าแต่ละพื้นที่ แต่ละหม่อง แต่ละบ่อน แต่ละจังหวัด ราคาข้าวบ่คือกันเด้อพี่น้อง ขนาดแถวชุมชนบ้านพ่อใหญ่การนี่ อีกจักหน่อยนี่ราคาบ่ส่ำกันเลยเด้ ราคาจะไล่กันไปเด้ หนึ่ง ถ้าหากว่าลานข้าวที่เพิ่นบ่มีข้าวแม่นบ่ ข้าวเพิ่นหลาย ข้าวเพิ่นเต็มแล้วจังซี่นี่ เพิ่นได้ข้าวหลายแล้วนี่ ราคาจะถูกลงเด้อบัดนี้ เพิ่นตั้งราคามาใหม่ ลดลงเด้อบัดนี้ ส่วนคนที่ลานข้าวที่ยังบ่ทันได้ข้าวหลายนี่ เพิ่นก็จะอัพขึ้น ถ้าหากว่าบ่มีไผไปขายจังซี่ เพิ่นก็ตั้งราคาขึ้นมาใหม่บัดนี้ เพื่อที่จะดึงดูดเอาราคาซื้อข้าวให้เกษตรกรชาวนาเฮาเอาข้าวไปขายให้เพิ่นนั่นแหละ มันเป็นจังซั่นเด้ แถวชุมชนบ้านพ่อใหญ่การเพิ่นว่านายทุนเนาะครับเนาะ จิกหัวคิวกินนี่แหละนายทุน อันนี้ก็เที่ยวที่สองแล้วเด้พี่น้องนี่ นี่เที่ยวที่สองแล้ว เที่ยวแรกก็ได้อยู่ 2 ตัน 8 เที่ยวแรกได้ 2 ตัน 8 รถคันนี้ล่ะไปขาย เสร็จแล้วก็ได้ 2 ตัน 8 ได้เงินอยู่ 32,000 บาท 23,000 เกือบ 23,000 อ่ะเนาะครับเนาะ อันนี้ก็เป็นเที่ยวที่สอง นี่เที่ยวที่สองนี่ เพิ่นว่านาทั้งเบิดบ่แม่น 13 ไร่ ถามเจ้าของเพิ่นแล้ว เพิ่นว่า 9 ไร่ นาทั้งเบิดหม่องนี้นี่มี 9 ไร่ 9 ไร่ได้ 4 ตัน ปีกายก็ได้ 4 ตันว่าซั่นเพิ่นว่า แต่ว่าเพิ่นก็จะหักข้าวปลูกไว้ประมาณ 9 สอบ เดี๋ยวไฮ่ติดถนนติดทางพุ้นล่ะ เพิ่นก็จะเอาใส่กระสอบเนาะครับเนาะ เอารถอุ้มมาใส่กระสอบแล้วก็เอาไปเทไว้บ้าน หน้าบ้านเพิ่นมีถนน เป็นถนนอยู่ เพิ่นก็จะไปตากไว้หน้าบ้านว่าซั่นเพิ่นว่า ข้าวตากมื้ออื่นพุ้นละ มื้อนี้ก็ใส่กระสอบไว้ซะก่อนเนาะครับเนาะ กันไว้ กันมันหายกลางคืน กันมันหายกลางคืน อันนี้เที่ยวที่สองก็ไปขาย บ่ได้ไปไกล บ่ได้ไปบ้านพอกเด้ ตอนแรกว่าไปขายบ้านพอก ได้กิโลละ 14 บาท ได้แสนละ 1,400 เที่ยวแรก พออีกลานหนึ่ง เพิ่นโทรมาหาบัดนี้ เพิ่นโทรมาหารถเกี่ยว ว่าเกี่ยวข้าวอยู่บ่มื้อนี้ ก็เกี่ยวอยู่ว่าซั่น พอเกี่ยวแล้วเพิ่นก็เลยว่า จั่งซั่นเอาข้าวมาส่งให้แหน่ว่าซั่น เพิ่นว่าซื้อราคาส่ำกันเบิดเลย บ้านพอกให้ 1,400 ในชุมชนบ้านพ่อใหญ่การเพิ่นก็ให้ 1,400 คือกัน ต่อ 100,000 ตกกิโลละ 11 บาท 66 สตางค์คือกันพี่น้อง ตันละ 11,666 บาท ส่ำกันเบิดเลย ส่ำกันเบิดเลย 30,000 ตีเป็น 33,000 แต่ว่าแถวข้ามฟากสะพานไปบ้านพ่อใหญ่การนี่ ติดกันอยู่นี่ ก็เปิดอีกสองลานเด้ ราคาก็ส่ำกันคือกันเนาะครับเนาะ ราคาส่ำกันคือกัน แต่ว่าสิ่งที่น่าใจก็คือ ถ้าหากว่าไผเอาข้าวไปขาย เพิ่นจะแจกเสื้อสองตัวพุ้นนี่พี่น้อง ลานข้าวลานนี้นะครับเนาะ เพิ่นจะให้เสื้อสองตัว ผัวกับเมียว่าซั่นเพิ่นว่า แต่ว่าบางลานเพิ่นให้แค่ตัวเดียวเด้ เที่ยวละตัว ให้คนรถมาเที่ยวละตัว เที่ยวละตัว แต่ว่าเสื้อนี่ ยามเฮาเอาไปขายนี่บ่ได้เสื้อเด้บัดนี้ แต่ว่าคนรถไปเอาสุดท้ายพี้ มาเอาไปประมาณ ไปเอาประมาณ 50 โตจังซี่นี่ คนรถบ่ให้เฮาเด้อบัดนี้ เอาไปใส่เองเบิด เอาไปแจกพี่แจกน้องเพิ่นเบิดแหละ ปีกายก็จังซั่นเด้พี่น้อง ปีกายก็จังซั่นน่ะ พ่อใหญ่การบ่ได้จักโตเนาะครับเนาะ ให้คนรถเอาไปเบิดมาเนี่ย เอาไปแจกพี่แจกน้องเพิ่นเบิด เอาคนที่ฮู้จักนั่นแหละ เดี๋ยวย้ายรถขึ้นไปจอดถนนเนาะครับเนาะ ย้ายรถขึ้นไปจอดถนน เพราะว่าทางใต้นี่เกี่ยวมาเรียบร้อยเบิดแล้ว ก็เลยอีกไฮ่เดียวเหลือไฮ่ติดถนนนี่ เพิ่นจะเอาไว้เป็นข้าวปลูกนำแน่ๆ ก็เลยมาเกี่ยวเป็นรอบสุดท้าย นี่ไฮ่นี่ละ จะเอาข้าวปลูกแค่เก้ากระสอบ ถ้าหากว่าได้เก้ากระสอบแล้วก็เอาเทใส่รถใส่จาดไปเลย เอาไปขายคือเก่า ไปขายหม่องเก่าเนาะครับเนาะ รถอุ้ม รถอุ้มนี่ ซุปีนี่ ตะกี้นี่ 4-5 ปีก่อนนี่ใส่รถมานี่เป็นรถ 70 เป็นรถกระสอบเด้พี่น้อง เออ แต่ละปีนี่ซื้อกระสอบกันเบิดไปหลายร้อยคือกัน กระสอบใบละ 5 บาท 6 บาท เบิดไปหลายร้อยคือกันเด้ ซื้อกระสอบปุ๋ยอะ ยังบ่พอต้องไปซื้อตอกอีกบัดนี้ เจ้าของสานบ่เป็น จักบ่เป็น ไปซื้อตอกมาอีก บางคนก็ง่ายเนาะครับเนาะ บ่ต้องจักต้องสาน ไปเอาตอกมาเลย ไปซื้อตอกมาเลยเป็นมัด มัดละ 20 บาทจังซี่ มันก็บ่กี่มัดพี่น้อง สองมัดสามมัด มัดใหญ่ๆ สองสามมัดก็พอละ บ่ต้องได้ไปหาไม้เพิงไม้ไผ่นำมาจักสานอีกบัดนี้ เสียเวลาเวลาเลยนะ บางคนเพิ่นมีเงินเพิ่นก็ไปเอามาแบบนั้น มันง่าย มันง่าย แล้วก็เอามาให้รถเกี่ยว รถเกี่ยวเลยก็เอาไปซุกๆๆ กระสอบมูลหมดอะพี่น้อง ไปขายข้าวเที่ยนี่กระสอบมูลหมดอะ แต่ว่าซุปีเนี่ย ตั้งแต่ปีกายมานี่ใส่รถดำ มันมีรถ ไอ้รถอุ้มเนาะนะ มันมีรถอุ้ม บ่แม่นรถดำ รถอุ้ม เกี่ยวเรียบร้อยก็เทใส่รถเลย ยามไปขายกับ เพิ่นมีลูกน้องมีคนงานหลายโรงสีหรือว่าร้านข้าวนี่ เพิ่นก็จะ เฮาเปิดฝาท้ายเรียบร้อยแล้ว เพิ่นก็จะตักออก ถ้าเป็นรถหกล้อแฮ่งดี เพิ่นเอารถจกออกเลย รถแมคโครนี่มาขูด ขูด ขูดออกเลย แต่ว่าถ้าเป็นรถปิกอัพ รถกระบะนี่ก็เอาคนขูดออกบัดนี้ ตักออก ขูดออกบัดนี้ มันก็หลายคน หลายคนมันก็เร็วเนาะครับเนาะ เป็นจังซั่นเด้ แต่ว่าเห็นโรงสีใหญ่ๆ เห็นโรงสีใหญ่ๆ เพิ่นต่อคิวเด้ อุ้ย ยาวเหยียดเลย อันนั้นน่ะเป็นโรงสีใหญ่เลยเนาะครับเนาะ ต่อคิวขายข้าวตั้งแต่เช้า จักมาแต่ไส ติดยาวเหยียดเลย รอคิวน่ะแน่ ตอนเช้ามาก็จอดรถไว้ข้างนอกซะก่อน เพราะว่าโรงสีบ่เปิด โรงสีบ่ทันเปิด ก็ไปเอาบัตรคิวไว้ คิวที่ 1 ที่ 2 ที่ 3 ที่ 4 ที่ 5 แลกบัตรคิวไว้ อันนั้นน่ะเป็นรถที่เขาส่งดอกพี่น้อง รถขายส่งดอก แต่ว่าพี่น้องเกษตรกรชาวนาไทยเฮานี่ก็ไปขายอยู่ แต่ว่าส่วนน้อยเนาะครับเนาะ ส่วนมากจะเป็นรถพวกร้านรับซื้อข้าวนี่ เพิ่นเอาข้าวไปส่งโรงสีใหญ่น่ะ เพราะว่ามันได้หลายเนาะครับเนาะ ได้หลายเงิน ได้หลายเงิน เดี๋ยวพ่อใหญ่การให้เบิ่งคอมเมนต์เนาะครับเนาะ แต่ละพื้นที่ว่าเพิ่นคอมเมนต์มาว่าข้าวบ้านเพิ่นไปเท่าใดแล้ว ไปเบิ่งครับ นี่พี่น้อง อำเภอเดชอุดม ซื้อแสนละ 1,350 ก็คือถืกกว่าบ้านพ่อใหญ่การไป 50 ตังค์พี่น้อง แสนละ 1,350 บาท เออ ถูกกว่าบ้านพ่อใหญ่การไป 50 บาทเนาะครับเนาะ แสนหนึ่งนั่น ถืกกว่าอยู่ ตกตันละ 11 บาทปลายคือกันนั่นแหละ แต่ว่า 11 ปลายเหลือหน่อยเดียวเนาะครับเนาะ 11 ปลายหน่อยเดียว ของพ่อใหญ่การนี่ 66 บาทแม่นบ่ ตกตันละ 11,666 บาท แต่ว่าของเพิ่นก็น่าจะประมาณ 11,500 จังซี่น่ะแน่ ประมาณนี้เนาะครับเนาะ ส่วนอีก FC อีกท่านหนึ่งพี่น้อง เพิ่นสอบถามว่าข้าวไร่กับข้าวดอเป็นพันธุ์เดียวกันไหมครับ อันนี้พ่อใหญ่การตอบได้เลยว่าขึ้นอยู่กับสายพันธุ์ข้าวเด้อพี่น้องเด้อ ข้าวดอบางทีนี่พี่เพิ่นเอาไปปลูกบนดอย หรือว่าปลูกชาวเขาปลูก หรือว่าปลูกเนินๆ เป็นข้าวไร่นี่ มันคนละสายพันธุ์กันเด้พี่น้อง บ่แม่นข้าวเจ้าดอเด้อ บางเทื่อเพิ่นก็เป็นข้าวดอเนี่ยนะ เพิ่นเอิ้นว่าข้าวดอ ถ้าเป็นข้าวเหนียวก็ประมาณข้าวเหนียวอุบลจังซี่นี่ หรือว่าข้าวเหนียวดอจังซี่นี่เนาะครับเนาะ แต่ว่าถ้าเป็นข้าวเจ้า ถ้าเป็นข้าวเจ้าก็จะประมาณข้าวเจ้าดอจังซี่นี่เนาะ แต่ว่ามันจะแม่น กข 15 หรือบ่แม่น พ่อใหญ่การก็บ่ฮู้เนาะครับเนาะ ก็บ่ฮู้คือกัน ก็ลองสอบถามเบิ่งพี่น้อง เพราะว่ามันทุกสายพันธุ์ข้าวมันจะมีชื่อของมันอยู่ ถ้ามันแม่นข้าวเจ้าดอก็ เออ โอเค เหมือนคือกันเนาะครับเนาะ มาเบิ่งคอมเมนต์นี่พี่น้อง เพิ่นว่า วันนี้บุรีรัมย์ข้าวเจ้า ดกข 15 แล้วเนาะ ตก 11 บาท 20 ตกตันละ 11,200 บาทเด้ ข้าวเจ้า 79 ข้าวเจ้าหอมสยาม ฉันยังไม่ได้เกี่ยว กำลังหางใส อันนี้หมายถึงว่าข้าวเจ้า 79 หรือว่าข้าวหอมสยามเนาะ ข้าวหอมสยามก็ยังบ่ทันได้เก็บเกี่ยวเนาะครับเนาะ แต่ว่าอันนี้เพิ่นว่าข้าวเจ้า ด นี่กิโลละ 11 บาท 11 บาท 20 ตังค์นั่นนะ แล้วก็ภาคเหนือคือถืกแท้ 5,000 กว่า อันนี้แสดงว่าเป็นข้าวนาปังบ่เนาะ ข้าวนาปังนี่ 5,000 กว่าเด้พี่น้อง บ่ได้สูงเด้อ ข้าวนาปังเนาะครับเนาะ มันเป็นข้าวอีกสายพันธุ์หนึ่ง แล้วก็อุดรพี่น้อง อุดรข้าวสดนี่ 9 บาท พี่น้องไม่รู้จะกดราคาข้าวอะไรปานนั้น อยากได้ 11 บาทคือบ้านเจ้า ว่าซั่น โอ้ ถ้า 9 บาทก็ถืกโพดเนาะครับเนาะ ถือว่ากดราคากันหลายล่ะ จังหวัดไหนเนี่ย จังหวัดอุดรพี่น้อง จังหวัดอุดรนะพี่น้องเนาะ อำเภอหยังน้ออุดรนี่ คือกดราคาข้าวกันถืกแท้ แบบนี้นี่ โอ้ย ต้องเร่งให้รัฐบาลเข้าไปเบิ่งไปแยงเด้อพี่น้องเด้อ ถ้า 9 บาทนี่มันถืกโพด แถวบ้านพ่อใหญ่กานต์ยัง 11 บาทปลายพุ้นเนาะ เกือบ 12 บาทอะ เปิดมาตอนแรกนี่มัน 13 บาทปลายพุ้นเด้อพี่น้อง 13 บาท 3 สตางค์ ก็คือตันละ 13,300 บาทพุ้นเด้ เมื่อสัปดาห์ก่อนนะคนนะ จากหั้นก็ตันละ 12,500 500 บาท ตันละ 12,500 แน่ๆ ก็ได้บ่กี่มื้อก็มาตันละ 11,000 นี่แบบบ้านพ่อใหญ่กานต์เนี่ย 11,666 บาทเนี่ย หายไปประมาณ 400 กว่าบาทเนาะครับเนาะ บ่ฮอด 12,000 ตามที่รัฐบาลประกาศไว้เนาะครับเนาะ ตามที่ท่าน สส อีหยังอ่ะ เพิ่นได้แจ้งไว้นะเนาะครับเนาะ เอา คลิปหน้าพบกันใหม่พี่น้อง คลิปนี้สวัสดีครับ